어제 심상치 않은 일이 있었습니다, 여러분. 제가 이제 그 응급실 사진을 어제 인스타 스토리에 올렸는데, 이게 어떻게 된 일이냐면은, 제가 어제 친구들 약속이 있다고 하고 휴방을 했잖아요. 진짜 나도 이렇게 될 줄 몰랐어, 어제. 어제 그 친구들이 자르게 하니까 너무 쬐끔해졌어. 어떤 일이 있었냐면요. 어제 만난 친구들이 이제 체르마로 인해서 알게 된 친구들이에요. 이제 고려대 친구들인데 다 고려대예요. 좀 오래전부터 알았던 친구들이기도 한데, 주라는 친구가 있고요. 찬이란 친구가 있고요. 규라는 친구가 있습니다. 요렇게 해서 5명이 이제 어제 만났어요. 이렇게 이제 5명이 만났어. 근데 이제 주라는 친구랑 찬이라는 친구가 이제 시험을 봤단 말이에요, 얼마 전에. 그래가지고 이제 시험이 끝난 거야, 얼마 전에. 그래가지고 거의 시험 때문에 엄청 오래 못 봐가지고 이번에 보기로 해가지고 거의 1년 만에 봤어요, 나는. 1년 만에 얘네들을 봤거든. 그래가지고 이렇게 5명이 이제 만나기로 했다. 그래서 어제 계획은 뭐였냐면, 이제 저는 이제 방구석에 있는 걸 좋아하는 사람이기 때문에 그냥 밥만 먹고 술만 마셔도 좋은데, 이제 이 친구들 뭔가 활동적인 걸 하고 싶었나 봐. 활동적인 활동을 하고 싶었나 봐. 그래서 이제 뭐 할지를 엄청 고민을 하다가 이제 스케이트를 탈까 하다가 롤러장을 갔어요. 롤러장. 롤러를 타자 그래서 이제 스케이트를 탈까 롤러를 탈까 하다가 롤러장을 가자 그래서 롤러를 타러 갔어. 근데 이제 롤러가 이제 인라인이랑 좀 다르더라고. 제가 옛날에는 인라인을 좀 탔었는데, 인라인은 바퀴가 이렇게 4개가 있잖아요. 스케이트처럼 약간 일자로 돼 있잖아, 바퀴가. 그래가지고 얘는 좀 타기 쉽단 말이야, 오히려 얘가 좀 타기 쉬워요. 근데 이제 롤러는 바퀴가 4개가 달려있단 말이지. 여기 앞에 2개, 뒤에 2개. 이게 앞에서 보면은 이거 어떻게 해야 되지? 약간 측면으로 그려야겠다. 약간 바퀴가 이렇게 달려있죠? 그래가지고 이게 그냥 가만히 있으면은 가만히 지탱이 되기는 하는데, 이게 약간 방향 전환이 좀 어렵단 말이야. 방향 전환이 좀 약간 이상해. 좀 어려워요, 너무 타기가. 좀 약간 생각보다 타기 되게 어려웠음. 그래가지고 일단은 아무튼 타러 갔어. 그래서 넘어지지는 않을 것 같았단 말이야, 처음에. 이게 생각보다 안정성이 있으니까, 바퀴가 4개가 있으니까, 4발 자전거 마냥 좀 약간 안정성이 있을 거라고 생각을 했는데, 오히려 이게 방향전환이 힘드니까 더 타기가 힘든 거야. 근데 어쨌든 간에 타러 갔어. 근데 이제 규는 좀 나중에 합류를 하기로 하고, 이제 먼저 4명, 이렇게 4명이서 먼저 갔어요. 근데 얘네 주랑 차는 잘 타. 운동신경이 좀 있나봐. 얘는 잘 타는데 체르마랑 내가 더럽게 못 탔어요. 더럽게 못 타. 그래가지고 이제 얘네 둘은 이제 좀 열심히 타고 놀았는데, 이제 나랑 체르마는 더럽게 못 타서 이제 한 바퀴 돌고 이제 그냥 앉아서 수다 떨고, 한 바퀴 쓱 돌고 막 수다 떨고 약간 이런 식으로 놀았어. 근데 그러다가 이제 한 1시간쯤 탔을 때 이제 규가 나중에 온 거야. 규가 나중에 합류를 해가지고 이제 그때가 시간이 한 6시쯤 됐어요. 시간이 한 6시쯤 돼가지고 이제 규가 너네 더 탈 거임? 얘네가 더 타면은 자기도 이제 타겠다. 근데 이제 갈 거면은 가자 이랬는데, 이제 나랑 체르마는 가고 싶었어, 솔직히. 잘 못하기도 하고 이제 배가 너무 고팠거든요. 왜냐면 하루 종일 아무것도 안 먹었었어, 내가 늦잠 자가지고. 그래서 나랑 이제 체르마는 이제 밥 먹고 이제 술 먹고 싶은 생각이 좀 있었지. 근데 이제 주랑 차는 좀 더 타고 싶었나 봐. 약간 좀 더 타고 싶은 눈치였어. 그래가지고 그러면 우리 딱 30분만 더 탈까? 해가지고 30분만 더 타자 해서 이제 규도 타기로 했어. 그래서 이제 5명이 이제 나 또 더 타기로 했는데, 한 6시 30분쯤 됐을 무렵. 6시 30분쯤이 됐을 무렵. 이제 몇 번 넘어졌어요, 타면서. 잘 못하니까. 나랑 이제 체르마가 중간중간 한두 번씩 이제 넘어지긴 했었는데, 근데 그렇게 막 심하게 넘어지진 않았어요, 다. 근데 마지막에 한 6시 30분쯤에 이제 체르마가 넘어졌는데,
넘어졌는데 안 일어나는 거야. 그래서 제가 되게 멀리 있었어요. 제가 거의 트랙 반대편에 있었어가지고 나는 장난치는 줄 알았어. 안 일어나고 누워있길래 나는 쪽팔려서 안 일어나나? 그런가? 했는데 가까이 가보니까 상태가 좀 장난 아닌 거임. 뭔가 분위기가 이상한 거임. 그러니까 찬이랑 체르마랑 같이 있었는데 체르마가 뒤에서 넘어졌나봐. 그래가지고 찬이가 먼저 보고 있었는데 네, 이제 다 같이 가가지고 상태를 보는데 상태가 너무 안 좋은 거임. 그러니까 육안상으로는 잘 모르겠는데 애가 상태가 안 좋은 거야. 그래가지고 일단은 괜찮냐? 괜찮냐 그랬는데 잣된 것 같대. 제르마가 야 잣된 것 같은데 이러는 거야. 그래서 그래? 많이 아파? 어때? 어떤데? 했는데 왼쪽 다리에 감각이 없다는 거야. 뭔가 그러니까 처음에는 약간 근육 경련 같이 일어난 줄 알고 우리가 주물러 주려 그랬어. 그랬는데 건드리지 말래. 건드리면 안 될 것 같다고. 건드리지 말라고 그러는 거야. 그래서 그러면 일단은 일어나서 나가야 되니까 롤러를 벗겨야겠다 해가지고 이제 롤러를 벗기려고 하는데 너무 아파하는 거임. 그래가지고 이거 좀 상태 많이 안 좋은 것 같은데 어떻게 좀 삔 건지, 그러니까 삔 건지 인대가 나간 건지 뭐 골절이 된 건지 알 수가 없는 거야 그 상황에는. 그리고 체르마가 말을 별로 못하더라고. 너무 아파가지고. 그래가지고 어떤 상태인지 모르겠는 거야. 삔 건지 뭐 쥐가 난 건지 뭐 상태를 모르겠어. 그래가지고 일단은 뺏기고 안 치웠어요. 그랬는데 이제 체르마가 좀 많이 상태가 안 좋아 하더니 야 이거 119 불러야 될 것 같아 이러는 거야. 그래가지고 이제 우리가 좀 당황을 했어. 그 정도임? 119 불러야 할 정도야? 그렇게 아파? 했는데 말을 잘 못해. 그래가지고 아씨 이거를 진짜 어떻게 해야 되나 하고 생각을 하다가 근데 제가 이제 다리가 부러진 경험 있잖아요. 근데 그 상태로 봤을 때 부러진 것까지는 아닌 것 같아. 막 애가 좀 생각보다 담담해. 그래가지고 부러진 것까지는 아닌 것 같긴 한데 이걸로 119 불러야 되나? 하면서 막 고민을 하다가 여기 롤러장이 이제 10층이었어. 10층이었고 거기 건물 3층에 정형외과가 있어요. 정형외과 있더라고 찾아보니까. 그래서 그러면은 어차피 119 타고 응급실 가면은 응급실은 기다려야 되거든요. 되게 많이. 몇 시간 기다려야 돼. 응급실 많이 기다려야 되고 또 비싸기도 하고 또 그 응급실은 무조건 대학병원 큰 병원으로 가야 되거든요. 그래가지고 그러면은 일단은 3층에 정형외과 있으니까 3층에 있는 정형외과를 바로 가는 게 낫지 않겠냐 해가지고 오케이 했어. 그래서 이제 근데 못 걷겠대. 그래가지고 그러면은 정형외과에서 휠체어를 빌려올 수 있나 하고 전화를 해봤어. 그때 휠체어 빌려줄 수 있대. 그래가지고 이제 휠체어를 빌려서 10층으로 와가지고 이제 휠체어에 이제 체르마를 태워가지고 이제 정형외과를 내려갔죠. 근데 우리가 내려가면서 그 얘기를 했어. 여기 정형외과 장사 잘 되겠다고. 이거 약간 뭔가 롤러장과 유착 관계가 있는 거 아니냐면서 그런 우스갯소리를 하면서 이제 정형외과를 갔는데 가서 이제 사람 많이 없어가지고 이제 바로 엑스레이 찍고 이제 검사를 했는데 와 진짜 잣된 거야. 발목 뼈가 이렇게 다리에 이렇게 뼈가 이렇게 2개가 있대요. 큰 뼈랑 작은 뼈가. 근데 둘 다 아예 부러진 거예요. 와 그래가지고 이제 의사쌤이 이거 수술해야 된다고. 이거 지금 여기서 해결할 수 있는 게 아니라고. 아예 조각이 났어. 아예 부러졌어 진짜 뼈가. 진짜 일반인인 내가 봐도 엑스레이 상태가 진짜 장난이 아닌 거야. 와 나 그래가지고 너무 놀랐어. 아니 분명히 롤러장에서의 상태는 부러진 사람이 나오는 리액션이 아니었거든요. 근데 내 생각에 너무 아파서 말을 못했었나 봐. 그래가지고 상태가 너무 안 좋은 거야. 와 그래가지고 이제 의사쌤이 요거는 여기서 어떻게 할 수가 없다. 이거 큰 병원 가서 수술을 해야 한다. 그리고 요거 뼈가 지금 어긋나가지고 이거 뼈 맞춰야 된다고 했는데 너무 아파서 지금 뼈 맞추면은 아마 기절할 거다 이러는 거야. 그래가지고 와 진짜 잣됐구나. 와 진짜 이거 진짜 큰일이구나 해가지고 일단은 여기가 어디였지? 아무튼 이제 대학병원을 가야 되잖아. 근데 너무 멘붕인 거야 다 너무 멘붕이 와가지고 막 병원 막 여기저기 막 다 알아보면서 뼈 그냥 이렇게 맞추는 거예요 진짜 의사쌤이. 그래가지고 여기저기 병원 다 알아보면서 결국에는 1시간 택시를 타고 이제 왜냐면 이제 체르만의 집 근처로 가는 게 좋을 것 같아가지고 이제 가족들도 와야 되고 하니까
그래서 체르마 집 근처로 가는 게 좋겠다 해서 체르마 집 근처에 있는 큰 병원으로 이제 제가 같이 갔어요. 왜냐면 저랑 체르마랑 거의 옆집이니까 책임질 사람이 나밖에 없었어. 다 집이 멀어가지고. 그래서 이제 내가 이제 택시를 불러서 체르마 태워서 이제 병원 가자 해가지고 택시를 타는데 택시 타는 것도 너무 힘든 거야. 이제 다리가 아예 부러졌으니까 진짜 너무 멘붕에 애 멘탈 상태도 안 좋아지고 우리 멘탈 상태도 안 좋아지고 너무 아파하고 하니까 택시 타는 것도 너무 힘들더라고. 그래가지고 이제 택시 기사님 오셨는데 이제 저희 지금 애가 발목이 부러져서 지금 택시 타기가 너무 힘들어서 좀만 기다려주세요 하면서 이제 사정해서 이제 어떻게든 태웠어. 근데 택시 기사님이 너무 친절했어. 아유 저도 손 부러졌어요 하면서 여기 엄지손가락에 그 깁스를 하고 계시더라고. 그래가지고 아유 저도 부러져서 괜찮아요 이러면서 기다려주시는 거야. 그래서 이거 택시 괜찮은가? 이런 생각을 잠시 했지만은 아무튼 그래서 나중에 내릴 때 제가 좀 더 챙겨드렸어. 현금으로 좀 더 이제 값을 좀 더 감사하다고 이제 좀 더 챙겨드렸어. 내릴 때도 너무 고생이었어. 그래가지고 이제 응급실로 향했죠. 응급실 도착하니까 한 9시? 되게 밤 됐어. 한 9시쯤에 응급실 도착했어요. 이제 6시 30분쯤에 사고가 나고 1차로 정형외과 가고 이제 2차로 병원 알아봐서 간 거니까 시간이 꽤 됐어. 소견서 받아갔어요. 소견서랑 엑스레이 사진 받아가지고 이제 가서 이제 응급실 도착을 했는데 응급실이 생각보다 사람이 많이 없어가지고 거의 금방 봐주셨어. 근데 되게 이상한 게 이제 체르마 이제 휠체어에 앉아있고 휠체어에 이제 앉아있고 제가 이제 뒤에서 내가 보호자였어요. 그래서 체르마 가방이랑 체르마 옷이랑 체르마 신발이랑 내 거 짐이랑 심지어 나 어제 개춥다 그래가지고 모자에다가 털모자에다가 개뚱땡이 패딩 입고 갔었단 말이야. 그래가지고 와 진짜 온몸에 짐이라 가지고 너무너무 무거웠어. 근데 이렇게 짐 들고 목발도 있었어. 참 목발 2개 해가지고 이 상태로 끌고 이제 응급실을 갔어요. 어제 내가 그래가지고 저도 힘든데 근데 제일 힘든 사람이 이제 발목 부러진 사람이지. 근데 그래가지고 이 상태로 이제 응급실에 도착을 했는데 응급실 가니까 이제 그 응급실 직원이라고 해야 되나? 의사는 아닌 것 같은데 그 앞에 이제 가드 해주시는 분이 이제 대신 끌어주셔가지고 들어갔어. 보호자도 정신없긴 하지. 근데 그래가지고 이렇게 응급실에 들어가니까 이제 간호사가 막 이것저것 물어봐요. 막 왜 다치셨어요? 뭐 얼마 다치셨어요? 뭐 소견서 있으면 주세요. 뭐 지금 복용하시는 약 있으세요? 하면서 막 이것저것 물어봐. 이제 죽을라 그래. 너무 아파가지고. 그러면은 이제 그거 이제 간호사가 초진을 하고 나면 의사가 한 5명은 왔다 가요. 첫 번째 의사 와가지고 왜 다치셨어요? 하면서 이제 막 상태 보고 이러고 가. 그 다음에 이제 다른 의사가 와가지고 왜 다치셨어요? 물어보고 또 상태 보고 가. 또 다른 의사가 와가지고 왜 그렇게 하는지 모르겠는데 의사가 막 한 3-4명은 와가지고 물어봐요. 그러고 이제 마지막으로 이제 정형외과 의사쌤이 오신 것 같아. 내 생각에는 제일 자세하게 이제 물어보시는데 이제 왜 다치셨어요? 뭐 상태 어때요? 뭐 엑스레이 사진 있어요? 하면서 물어보다가 이제 의사쌤 특징 아프다는데 겁내 만짐. 이제 다리가 이렇게 있으면은 여기 이렇게 콕 찔러. 여기 아파요? 그러면 이제 아파요. 그러면은 그래요? 여기는 아파요? 하면서 여기 또 콕 찔러. 아파요. 그러고 이제 여기 만져보고 여기 아파요. 이러면서 아프다니까요. 하면서 겁내 이악 물고 말해. 환자는 아프다고요. 하면서 그래요? 여기가 더 아파요? 여기가 더 아파요. 하면서 막 더 만져. 그래서 막 근데 어쩔 수 없어. 이거 진단을 하려면은 어쩔 수 없긴 함. 그래가지고 막 이렇게 다 찔러 보시고 이제 그러면 이제 이거 엑스레이 찍을 거예요 하면서 이제 엑스레이실로 이제 체르마를 데려갔습니다. 그러고 저는 이제 밖에 보호자 대기실에서 막 여기저기 이제 연락 돌리죠. 이제 뭐 연락 돌리고 뭐 챙길 거 챙겨와 달라고 막 얘기하고 막 주변에 막 아무튼 연락 돌리면서 기다리고 있는데 이제 안에 상황이 어떤진 모르겠는데 안에 응급실 안에서 체르마 목소리로 비명이 막 들리는 거야. 막 으악 한 소리가 막 들려 안에서. 그래서 제 축축으로는 이제 뼈를 맞춘 것 같아요. 이제 아까도 정형외과에서 뼈를 맞춰야 된다 그랬는데 안 맞추고 왔잖아.
근데 이제 여기서는 이제 맞추고 엑스레이를 찍어야 되니까 뼈를 맞추는 것 같아요. 막 비명 소리가 막 들려. 그래가지고 우리의 비명 소리네 하면서 이제 듣고 있다가 이제 이따가 연락을 해보니까 뼈 맞췄대. 뼈 맞추고 이제 엑스레이 찍었다고 하더라고. 근데 막 이것저것 또 더 해야 된다고 하더라고. 그래가지고 이제 한 10시까지 제가 기다렸어요. 10시까지 기다리면서. 근데 문제는 이때 내가 아무것도 안 먹은 상태였어. 이날 진짜 아예 공복이었어. 아침부터 밤 10시까지. 그래가지고 저도 이제 상태가 점점 안 좋아져가지고 그리고 또 이제 제가 그 가족이 아니다 보니까 그 상주를 할 수가 없어요. 거기 보호자로. 그래가지고 이제 10시에 이제 나오게 되면서 이제 가족분한테 이제 인계를 해주고 이제 짐도 다 정리를 해놓고 그러고 이제 10시 10분? 10시 한 10분쯤에 이제 집에 가는 택시를 잡았죠. 다행히 택시가 바로 잡혀가지고 집에 가기는 했는데 와 진짜 너무 힘들었어. 나도 힘든데 이제 얘는 얼마나 더 힘들겠어요. 이제 나중에 이제 가기 전에 이제 안에 슬쩍 들어가 보니까 이제 침대에 누워있더라고. 병원 침대 알죠? 병원 침대에 이제 얘가 누워있어서 가가지고 이제 야 나 이제 간다 하면서 이제 고마워 유유 하면서 이제 검사 더 한대 그때 아직 검사할 거 더 많이 남았다고 그래가지고 그러면 나 먼저 가고 인계해 놓을 테니까 이거 수납도 이제 하려고 그랬는데 수납은 이제 끝나고 할 수 있다 그래가지고 일단은 오케이 알아 일단은 정리할 만큼 해놓긴 했어 하면서 오케이 나중에 연락해 하면서 이제 여기 병상에 냅두고 이제 갔습니다. 그래서 어떻게 됐냐면 이제 체르마는 현재 어제 그래서 밤에 입원을 바로 했고요. 왜냐면은 아예 움직일 수가 없고 너무 많이 부어가지고 어쨌든 입원을 했어야 됐어. 안 그러면은 집에 얘가 혼자 살거든? 그래가지고 뭐 밥을 챙겨줄 사람도 없고 뭐 일으켜줄 사람도 없고 뭐 도와줄 사람도 없고 하다 보니까 이 상태로 이제 집에 가면은 나 어떻게 못할 것 같은 거야. 그래가지고 입원을 하는 게 좋겠다고 해가지고 입원을 바로 했고 현재 입원 상태임. 현재 입원 상태고 아마 월요일쯤에 수술을 한다고 하는 것 같습니다. 수술 일정도 거의 바로 잡을 수가 있어가지고 다행히 이게 아예 뼈가 두동강 난 거라서 수술을 해야 된다고 하더라고. 그래서 최대한 빨리 수술을 하면 좋겠지만은 이게 또 붓잖아. 이게 다쳤으니까. 그래서 붓기가 빠져야 이제 수술이 된다 그래가지고 당장 수술은 못하고 어차피 월요일쯤에 수술을 할 것 같다고 하더라고. 그래가지고 어제 이런 일이 난 거야 갑자기. 그래가지고 어제 진짜 너무 멘탈이 안 좋았어. 그래서 어제 진짜 너무 안 좋았어. 오랜만에 이제 만나가지고 놀려고 만난 건데 갑자기 이런 일이 생겨가지고 그래가지고 약간 좀 막 이런저런 생각이 하지. 이제 결과론적이긴 한 거지만은 만약에 이제 롤러장 안 가고 그냥 바로 밥 먹으러 갔더라면 이제 규가 왔을 때 그냥 밥 먹자 배고파 했었더라면 이때 바로 119를 불렀더라면 하면서 막 계속 막 생각이 막 그렇게 드는 거임. 그래가지고 그랬어요 어제. 여러 가지로 이제 마음이 불편했지. 그치 원래 이게 딱 결과론적이긴 한 거죠. 그래서 이제 체르마랑도 그런 얘기 했어. 이제 택시 타고 가면서 이제 택시 탈 때쯤 되니까 좀 그래 내가 정신을 좀 차렸더라고. 이제 정형외과에서는 막 너무 아프고 막 울고 막 그랬거든요. 정신도 안 좋고 해가지고 멘탈이 안 좋고 해가지고 막 아무튼 다 멘탈이 안 좋았었는데 택시 타고 가면서 조금 멘탈 회복이 됐었어. 그래서 막 농담하면서 가기도 했었어. 이날 곱창 먹으려 그랬거든? 소곱창 먹으려 그랬는데. 그래가지고, 진짜 그냥 곱창 먹으러 갈 거라면서 막 그런 얘기 하면서 택시 타고 갔어. 그러고 이제, 나 그래서 집 와서 곱창 시켜 먹었어요. 집 와가지고 혼자 10시 반에, 소곱창 먹기로 했는데, 안 되겠다. 혼자라도 먹어야겠다 해가지고, 소곱창 시켜 먹었어, 집에서. 그래가지고 체르마가 나도 곱창 먹고 싶다 하면서 계획에 충실한 편. 아니 어제는 저염식이고 뭐고 너무 배가 고팠어요. 하루 종일 아무것도 안 먹어서. 그러고 이제 응급실에서도 좀 이제 정신을 좀 차렸다고 느낀 게 이제 맨 처음에 의사쌤이 이제 진료를 보러 오셨는데 목소리가 되게 좋으신 거야. 그리고 마스크를 쓰고 계시긴 했지만 좀 약간 훈남 스타일이셨어.
그래가지고 이제 그 처음 의사쌤이 이제 체르마 이제 상태 확인을 하고 이제 가셨는데 이제 딱 가자마자 체르마랑 나랑 야 목소리 되게 좋으시지 않냐 하면서 막 체르마가 되게 인기 많을 스타일이다 하면서 막 둘이 막 그런 얘기했음. 한 명은 이제 다리 부러지고 한 명은 이제 막 짐꾼 상태에서 막 그런 얘기했어. 그래가지고 이제 좀 그래도 얘가 좀 정신을 좀 차리긴 했구나 다행이다 하면서 그래서 중간에 막 계속 막 이거 기다리면서 계속 막 배고프다고 막 빵 좀 사오라고 막 나한테 막 그러는 거야. 그래가지고 야 아니 지금 검사해야 되는데 뭔 빵이냐고 하면서 나중에 먹어 하면서 약간 그런 얘기도 하고 막 그리고 중간에 택시기사님한테 물 뜯었어요. 택시 타고 가는데 얘가 일단은 상태가 안 좋잖아. 근데 계속 이제 목이 타는 거야. 이제 상태가 안 좋으니까. 그래서 얘가 갑자기 기사님 혹시 물 있으세요? 이러는 거야. 그래서 내가 너무 당황해가지고 야 물을 여기서 찾으면 어떡해 했는데 다행히 기사님이 이제 그 앞에 뭐라 해야 되지? 그 조수석에 그 있잖아 칸이 거기에 물이 있더라고. 그래가지고 이제 물을 선뜻 주셨습니다. 그래가지고 감사합니다 하면서 이제 물 마시고 그래서 내가 더 사과 나 거의 진짜 보호자 모드로 죄송해요 기사님 애가 다쳐가지고 우리 애가 다쳐가지고 아유 감사합니다 하면서 이제 목탈만 하지. 그래가지고 기사님이 너무 친절하셨어. 그래서 어제 이런 일이 있었습니다. 그래가지고 나 정신 없었어. 나 그래가지고 지금 온몸에 근육통이 대박이에요. 이제 롤러장에서도 애 이제 끌어내야 되고 막 휠체어 밀고 막 짐 다 들고 다니고 하니까 좀 온몸에 지금 근육통이 오죠. 그치만 제일 힘든 건 다리 부러진 사람이겠죠. 근데 너무 옛날에 나 다리 부러졌을 때 그때 생각이 나는 거야. 그래가지고 개 아프겠다. 근데 심지어 저는 그때 인대가 끊어진 거였는데 얘는 다리가 얘 아예 뼈가 부러졌으니까. 그래서 이제 다시는 롤러장, 스키장, 스케이트장 이런 데 안 가려고. 이제 못 가겠어. 안 그래도 저 발목 안 좋아가지고 옛날 인대 끊어진 것 때문에 발목 안 좋아서 롤러장 살짝 애매하긴 했거든요. 조금 걱정을 하긴 했는데 이런 일이 벌어질 거라고는 몰랐어. 그래서 이제 체르마랑도 이제 야 우리 나중에 만약 스키장 가면은 이제 그냥 펜션 안에서 컵라면이나 먹고 있자 하면서 막 그런 얘기를 했어. 아니 우당탕 넘어진 건 아닌 것 같은데 넘어지는 장면을 제가 못 봤어요. 그래가지고 어떻게 넘어진지는 모르겠어. 그래서 어떻게 넘어진지는 모르겠어. 근데 뭐 어쨌든 어떻게 넘어졌겠지. 그래 우리는 가가지고 차라리 탈 거면 썰매 타고 이제 넘어지면서 아마 꺾였을 거야 발목이. 아우 너무 아프겠다. 그래가지고 나중에 그 뭐지? 휠체어 탔을 때 보니까 발목이 진짜 부었더라고. 원래는 발목이 이렇게 복사뼈 이렇게 살짝 튀어나오고 이렇잖아요. 발목이 발이 있으면은 약간 오리발 같긴 한데 근데 이제 옆에 쪽 발목은 이렇게 돼 있어. 겁나 부어. 이렇게 돼 있었어 옆에 발목이. 그래가지고 제가 보는데 생각보다 너무 많이 부은 거야. 그래서 야 너 발목 개 많이 부었어 하니까 제발 말 좀 하지 마 이러면서 그냥 자기는 보기가 싫대. 말하지 마 나도 부은 거 아니까 하면서 막 그랬어요. 근데 체르마가 되게 담담한 상태였어가지고 나랑 이제 주랑 이제 분석을 했지. 이 정도의 반응이면 이 정도의 환자의 반응이면 아마 인대가 늘어난 정도일 거다. 걱정하지 말라 이러면서 저도 이제 발목 나간 경험이 있으니까 이 정도면 인대가 늘어난 정도겠군 했는데 발목이 아예 두동강 났다고 하니까 와씨 너무 놀랐어. 내 생각에 너무 아파서 말을 못한 것 같아. 나였으면은 진짜 울고불고 난리 났을 것 같은데. 그간에 뭐 그랬었다. 그냥 바로 119 불러서 갈 걸 하는 생각도 했었어. 그래가지고 역시 아픈 사람의 말을 들어야 돼. 우리가 판단할 게 아니었어. 진짜 아픈 말이 안 나오지. 저는 근데 인대 나갔을 때 인대 끊어졌을 때 일어났긴 했었어요. 겁내 아프긴 했었는데 저는 그때 지하철에서 넘어진 거였어가지고 주변에 사람이 너무 많았단 말이야. 그래가지고 너무 창피해서 일어났었어 벌떡. 괜찮아요 하면서 벌떡 일어나가지고 쩔뚝쩔뚝 가가지고 이제 의자 앉아 있었거든. 아픔을 이기는 쪽팔림이었는데 근데 앉아 있고 나니까 도저히 걸을 상태가 아닌 거야.
그래가지고 아씨 이거는 진짜 잣된 것 같은데 했었거든요. 근데 이제 왠지 잣된 것 같다 하면 진짜 잣된 게 맞더라고. 그래서 못 일어나겠다고 하더라고. 그래서 저 어제 이런 일이 있었어요. 그래서 놀러 나가가지고 이런 일이 생길 줄 알았겠냐마는. 그래서 어제 너무 힘들었다. 제르마는 더 힘들겠지만. 그래서 좀 병문안 가고 싶어도 요즘에 코로나 때문에 친족 아니면은 또 제한이 있어가지고 갈 수 있을라나 모르겠네. 수술하고 나면 한번 가야겠다. 병문안 안 될 것 같긴 해. 그지 요즘에 코로나 또 독감이랑 코로나 막 이런 거 심해가지고 요즘도 있어요. 요거 응급실도 보호자 한 명밖에 못 들어가요. 그래가지고 이제 다른 보호자가 와서 들어가고 싶으면 이제 인계를 해줘야 돼. 넘겨줘야 돼. 그래서 제가 중간에 나왔고. 또 친족 아니면은 근데 그건 원래 그랬나? 친족 아니면은 그 상주 간병은 안 됐던 것 같은데. 아예 보호자도 안 되는 곳도 있어. 어제 이 혼자 못 걷는 상태니까 요거는 보호자가 있긴 했었어야 됐어. 진짜 어제 파란만장했다. 원래는 아니어도 됐었어요 상주. 그래. 지금은 안 되더라고. 친족 아니면 안 된대. 그래가지고 어제 진짜 하루 종일 정신없이 해서 와서 집에 한 10시 반에 도착을 해가지고 곱창이랑 님들 어제 저 완전 저염식 아니고 고지방식 먹었어. 곱창이랑 치킨 시켜 먹었어. 너무너무너무 배가 고픈데 치킨이랑 곱창이 둘 다 먹고 싶은 거야. 그래가지고 치킨 곱창을 둘 다 시켰어. 그래서 치킨도 먹고 곱창도 먹고 겸사겸사 우리 언니도 먹고 엄마도 먹고 다 같이 먹었어 그냥. 겸사겸사 가족 파티했어. 그래서 그렇게 먹고 한 12시 반쯤인가 너무 피곤한 거야. 하루 종일 이제 제대로 못 먹다가 이제 노동하고 와서 먹으니까 이제 긴장이 탁 풀린 거지. 그래가지고 꿀잠 잤어. 그러고 나서 일어나니까 온몸에 근육통이 개쩔어요 지금. 팔 개 아파. 팔이랑 어깨가 너무 아파요. 겁내 삐걱거려 지금. 그래서 그래서 어제 응급실에서도 막 이런저런 얘기하면서 야 나 이거 내일 방송에서 썰 푼다 그러니까 그러든가 야 나 이거 인스타 올려도 됨? 하면서 또 서로 쓸데없는 얘기하고. 그러고 막 그 뭐지? 사진 저 보는데 이거 롤러장에서 롤러 타기 직전에 찍은 사진이 있었거든요. 이제 V 하면서 V 하면서 막 찍은 사진들이 있었는데 이때는 이렇게 될 줄 몰랐는데 하면서 반나절 전까지만 해도 겁내 해피해피한 사진 찍고 막 그랬었는데 미래를 알 수 없는. 그랬다. 다시 생각해도 진짜 어이가 없네. 다시는 롤러 안 탄다. 다시는 뭔가 위험한 행동을 하지 않는다. 이제 그런 걸 하기에는 너무 늙었어 나이가. 어쩐지 그 롤러장에 다 어린이들밖에 없어요. 다 애기들이랑 그 특징이 롤러장 특징. 겁내 애기들 한 50%에 고인물 50% 이렇게밖에 없어요. 막 롤러 뒤로 타는 막 고인물밖에 없음. 뉴비는 전혀 없어. 어쩐지 뉴비들은 다 나가 떨어졌기 때문이죠. 그러게 곧 등산 가는데. 네, 등산은 뭐 괜찮겠지. 등산할 때 발목 조심. 그러니까 등산 설렁설렁 해야지. 조금이라도 위험할 것 같다? 나 안 가. 조금이라도 위험할 것 같다? 나 안 간다. 안 간다 선언. 업고 가라. 네, 뭐 어제 이랬습니다. 곱창은 맛있었어 근데. 맛있더라.